সামনে একটা মারামারি অইছে, কুনু নিরাপত্তা বাহিনী নাই। পয়লা আইয়া খালি ভাই সিঙ্গেল বেটিন, বুঝছইন নি, ইতা কষ্ট। আসলে আমি তো স্টুডেন্ট মানুষ, আমার কোনো গার্লফ্রেন্ড নেই বা জিএফ নেই। ঈদের দিন তো সারাদিনই ঘুমাইছি বাসায়, তারপর বিকালে বাইর হইছিলাম, তারপর আবার আইসা পড়ছি, আর আজকে একটু বাইর হইলাম। সবকিছু মিলে এইবার ঈদটা কেমন যাচ্ছে তাইলে আমরা বলি? মোটামুটি ভালোই। কেমন কাটছে ঈদ একটু কইবা আগে? আলহামদুলিল্লাহ ভাই, বেমার আছলাম আমি, বুঝছইন নি, ঈদর দিন। আজকেও না, ইয়ে নাচ অইছে, আমার ভাই আছলা। আমার ভাই লগে গান অইছে, প্রচুর এনজয় অইছে ভাই, এনজয় অইছে, বুঝছইন নি। পয়লা আইয়া খালি ভাই সিঙ্গেল বেটিন, বুঝছইন নি, ইতা কষ্ট। আমরা ভাই তারার লগে গান কইয়া কিছু মনো সান্ত্বনা, এনজয় অইছে, ভালা অইছে, আলহামদুলিল্লাহ। বিয়া আমার বড় ভাই দুইজন রইছইন, বুঝছইন নি? তারা বিয়া দোয়া করবা সবে যে আমার বড় ভাই তারার বিয়া অইতো, আলহামদুলিল্লাহ, আমিও বাদে। আমার বোন, আমরার দুঃখ বহুত বড়। আমরার লগে খালি ফুয়াইন, খালি ফুরিন নাই, বুঝছইন? আমরা অনেক কষ্ট করি কুলাউড়ার থাকি আমরা সিলেট আইছি, দুবা দিঘির পারো দেখতাম ওরে কই কিলা চলাফিরা দেখিয়ার আমরা মানে ফলো করি যাইরাম। আমরাও আনমু নেক্সটে, বুঝছইন নি ভাই? ওয়ান ডে ইনশাআল্লাহ। ইনশাআল্লাহ। একটু ভালা লাগছে। একটু স্বাভাবিক। মানে জুরা জুরা দেখিয়া ভালাও লাগছে। ও নেক্সটে প্ল্যান করছি যে লইয়া আইমু। ঈদ থেকে এই পর্যন্ত আলহামদুলিল্লাহ ভালো কাটছে, বাট এখানে আমার বাসা হচ্ছে কুমিল্লাতে, আমি এখানে দূরে আর জার্নি করে আসছি ঘুরতে, ভালো লাগছে জায়গাটা, তার জন্য ঘুরতে আসছি। সিলেট কেমন লাগছে? যেহেতু আপনি হ্যাঁ, জি, ফার্স্ট আসছি, সিলেটে ফার্স্ট আসছি, ভালোই লাগতেছে, যেহেতু প্রথম দেখতেছি। ঈদ আলহামদুলিল্লাহ অনেক সুন্দর কাটছে। তো ঘোরাফেরা বড় কথা না, যে আমরা বর্তমানে যে জায়গা আছি, একটা খুবই সিলেটের একটা নান্দনিক জায়গা। তো মনে আমার এতটুকু কষ্ট যে এত সুন্দর একটা জায়গা আছে, কিন্তু এখানে কোনো নিরাপত্তা বা কোনো কর্মী নাই। আমার তাদের কাছে আমার একটা অনুরোধ, এখানে যারা টিকিট নিয়ে ঢুকে বা এখানে অনেক মানুষ আছে, অনেকে খারাপ, অনেকে ভালা। এখন আমার কথা হলো গিয়ে, এখানে সামনে একটা মারামারি হয়েছে, কোনো নিরাপত্তা বাহিনী নাই। এখন আপনি যে একজন নিয়ে যে আসবেন, আপনার মা বোন, ভাই বোন নিয়ে আসবেন, ওটা কোনো নিরাপত্তা নাই। যেহেতু আমাদের সিলেট আলহামদুলিল্লাহ অনেক সুন্দর, দেশ বিদেশ বহু জায়গায় আমাদের নাম, কিন্তু কিছু কিছু মানুষের কারণে আমাদের সিলেটটা অসম্মানিতভাবে হইতে আছে। ভাই, এখনো বিয়াও করি নাই ভাই, কিলা কউক্কা চাই, বউরাতর সময় খাইমু। আর ফুরিন্তে বুঝে যে আমরার গার্লফ্রেন্ড আছে, এর লাগি আমরার লগে পার্টও লয় না ভাই, এর লাগি ওই দেখউক্কা ফ্রেন্ডে লই আইছে, এ ওয়ার্কে বইতাছে, বইয়া সময় পাস কররাম, টাইম পাস কররাম, আর কিচ্ছু নাই। ভালাও লাগের, ঈদর ছুটিত মানুষ, অত মানুষ অইছে, এর মাঝে টিকেটর লগে পুরস্কার দিছে। আমার বউ যে অইবো তারে অনেক অনেক ভালোবাসমু, রেসপেক্ট করমু, ঘুরাইমু, শপিং করাইমু। অখন তো মনো করউক্কা যেরা নতুন মডেলর ফুরিন আছইন এরা, তারা খালি শপিং করতো, শপিং করতো। তো আমার বাজেট থাকবো তারার প্রতি অনেক বেশি। ভাই, কও, বাদ ফুরিন যেগুন্তরে দেখছি, ওগুন্তরে বকছি ভাই। বুঝছো? নষ্ট ফুরিন আইছইন ইনোর মাঝে কতটা। ভাই, আমার কাছে কষ্ট লাগছে। কষ্ট লাগছে আর কি। আর পার্কো আইছো, তুমি ফ্যামিলি লইয়া আইছো, সুন্দর করি লইয়া আইতায়। ভাই, কিতা কইতাম, কুনু কওয়ার নাই। সব সিঙ্গেল ভাই, কিচ্ছু কওয়ার নাই, বুঝছেন? এর থাকি দুঃখ আর অইতো পারে না। কত ঈদ কাটাইলা সিঙ্গেল অইয়া? ভাই, ও তো আপনার 24 বছর রানিং, ও 24তম আপনার, মানে, ছোট থাকি ধরি, আর ছোটটা তো অয় না তো আর, বুঝরায় তো আর 15 বছর, 12 বছর না গেলে অয় না, অততম পর্যন্ত আর সিঙ্গেল কাটাইরাম। আসলে আমি তো স্টুডেন্ট মানুষ হিসাবে আমার কোনো গার্লফ্রেন্ড নেই বা জিএফ নেই। আমি আমাদের ছোটো ছোটো ভাই ভাতিজাদের নিয়েই আমি ঈদ আলহামদুলিল্লাহ সুন্দর সুষ্ঠুভাবে কাটাচ্ছি। এবং আজকে আমরা বেড়াইতে এসেছি। প্রথমে আমরা গেছিলাম জাফলং, এখন আলহামদুলিল্লাহ আমরা যে একটা ভাইরাল জায়গা, দুবাদিঘির পাড় যাকে বলা হয়, সেখানে আমরা এসেছি।